안녕하세요. 한의학 박사 신광호입니다. 제가 오늘 설명드리고자 하는 것은 심한 알러지성 비염, 이거 한번 걸리고 기침하기 시작하면 콧물 나오고 눈물 나오고 난리가 납니다. 이것을 어떻게 하면 효과적으로 한방 치료로 해결할 수 있느냐, 이걸 가지고 설명드릴까 합니다. 이 알러지성 비염에서 우리 한의원에 찾아오시는 분들은요, 대부분 이 양방병원, 그것도 일반 병원이라든가 이제 의원이죠. 1차 진료기관, 2차 진료기관, 3차 진료기관, 여기서 효과적으로 개선되지 않은 분들이 오는 경우가 많아요. 그래서 이런 분들의 증상들은 보통 이런 병원에 아니면 이게 발생된 지 얼마 안 되시는 분들의 간단한 비염 증상하고는 좀 다릅니다. 그래서 대체로 증상을 보면 그래요. 밤새도록 이제 코에서 수돗물 나오듯이 콧물이 흘러나온다든가, 그러면서 이제 가려움증, 눈 주변과 코 안이 가려움증이 아주 심해서 그걸 고통스러워하죠. 그리고 이제 재채기 같은 거를 끊임없이 합니다. 그래서 이런 걸로 잠을 이룰 수가 없어가지고 아침까지 이제 앉아서 지새우는 분들도 있고요. 이런 경우의 증상들이 상당히 당혹스러워합니다. 왜 그러냐면은 현대의학적인 어떤 약물 치료를 통해서 해결이 되주질 않거든요. 그래서 이건 뭔가 다른 방법 없을까 해가지고 한의원을 찾아오시는 분들이 있습니다. 그래서 이제 이런 분들에 대해서 어떻게 하면 효과적으로 이것을 치료할 수 있을까, 그리고 대처할 수 있을까, 이것에 대한 지혜를 알려드리고자 합니다. 일반적으로 현대의학적으로 보면은 그런 경우에 알러지성에서 의해서 유발되는 거기 때문에 일반적으로 이제 항히스타민제라든가 비강의 이제 스프레이 같은 경우를 뿌려가지고 확장을 시켜준다든가 이런 방법을 통해서 그래서 증상을 좀 완화시켜주는 그런 방법을 써요. 그래서 물론 많이 쓰는 게 이제 항히스타민제와 국소용 스테로이드제 이런 거에 이제 많이 노출되어 있는데요. 이런 분들의 특성이 뭐냐면은 이걸 계속 쓰다 보면은 나중에 안 듣거든요. 안 듣는 것뿐만 아니라 이것을 중단해도 못 견디게 되는 그런 일들이 벌어집니다. 이런 것이 이제 호전되지 않는 케이스들이 많아요. 그래서 이런 경우에 한방 치료로 될까? 이렇게 생각하시는 분들이 많습니다. 왜냐하면 이 약을 끊으면 당장 죽을 것 같거든요. 그런데 사실은 아무리 이렇다 할지라도 한방 치료에 대책이 있습니다. 제가 임상을 한 30년 이상 하면서 그러면서 한 3가지의 대안을 제시해 줄 수가 있는데요. 그 3가지 방법 중에 한 가지에 의해 가지고 효과적으로 치료되는 케이스들을 많이 봅니다. 그래서 우선 총괄적으로 우선 3가지 한방요법을 먼저 제시해 드리고자 합니다. 그래서 이것을 좀 순차적으로 적용시켜 가지고 어떻게 개선되는지 이거 확인해 보는 거 상당히 중요해요. 그래서 지금부터 그걸 설명해 볼까 합니다. 첫 번째 케이스가 뭐냐면, 모든 환자들이 알러지성 비염이든 어쨌든 비염인지 모르겠는데 어쨌든 난 충농증이 있다라고 생각하는 분들의 경우에 얼굴을 자세히 보시면은 얼굴에 불균형이 있어요. 코가 삐뚤어져 있다든가 아니면 얼굴에 눈이 삐뚤어져 있다든가 이런 식으로 불균형이 있는 사람들이 있어요. 이런 분들의 경우에 이제 이 첫 번째 케이스 이제 해당이 됩니다. 이게 뭐냐면은 경추의 불균형이 있다는 뜻이에요. 이 경추 2번, 3번, 4번 여기 구조적인 압박을 받고 있는 분들, 이런 분들 같은 경우는요, 대체적으로 발작적인 기침이라든가 재채기, 콧물 이런 것들이 나타날 수가 있어요. 그래서 아무리 약을 써도 안 낫습니다. 그런데 제가 이제 추나요법을 해보면은 이러한 경추를 교정해 주게 되면은 증상이 현저하게 확 좋아지는 경우를 봅니다. 그러니까 콧물이 줄줄 흐르던 것이 좀 덜 흐른다든가, 가려워지는 느낌들, 이런 것들이 좀 덜 가려워진다든가, 코가 막혀 있었는데 빵 뚫린다든가 이런 증상들이 보여요. 이런 분들이 거기에 해당이 되는데, 대체적으로 중점적으로 봐야 될 건 경추 3번이에요. 이 경추 3번이 아주 중요한 포인트거든요. 근데 사실 이제 목을 만져보면 아시겠습니다만은 이 경추 3번과 경추 2번이 큰 차이가 안 보입니다. 손으로 이게 감각적으로 찾아내서 우리 추나요법을 하시는 분들은 교정해 줄 수가 있는데, 어쨌든 이 부위를 만져봤을 때 좌우가 다릅니다. 이게 삐뚤어져 있는데 이런 거를 잡아줌으로 인해 가지고 확실하게 코가 현저하게 개선되는 그런 경우를 볼 수가 있어요. 그래서 이런 경우는 케이스 1
경추의 문제구나라는 것을 금방 알 수가 있죠. 그래서 이제 저는 그런 케이스에는 추나요법을 병행하는 치료를 합니다. 경추 교정을 같이 병행을 해서 비틀린 골격을 이제 교정하고 이런 호전되는 케이스들을 거기에 해당됩니다. 그리고 이제 이 추나요법에다가 이제 면역 불균형에 의한 비강 자체가 어쨌든 그것에 의해서 신경의 조절 능력이 떨어짐으로 인해 가지고 비강 자체 내에 면역력이 떨어져 있는 거거든요. 그래서 면역력을 증진시켜주는 한약을 투여하는 방법, 이 두 가지를 이제 매칭시켜 주게 되면 보통 이제 1, 2개월에서 증상 개선이 확인하고 실제적으로 원래 몇 년씩 비염으로 고생하셨던 분들이 그 비염을 다시는 안 앓게 되는 그런 경우를 많이 봅니다. 자, 오더베 두 번째로 많이 케이스 2가 있는데요. 두 번째로 이제 제가 많이 보는 케이스인데 여기에는 이제 몇 가지 몸의 증상들이 있어요. 그게 첫 번째는 뭐냐면 몸이 쉽게 붓는다는 겁니다. 아주 몸이 잘 벌어요. 그리고 몸이 엄청나게 찹니다. 특히 손발이 얼음장처럼 차요. 그리고 찬 바람이나 찬 음식만 먹어도 콧물이 줄줄 흐르거나 재채기를 하는 그런 경우가 많습니다. 그리고 이제 증상이 야간에 심해요. 낮에보다 밤에 심해지는 그런 경향들이 있습니다. 그리고 이제 이런 케이스들은 대부분 이제 흡입기를 사용하게 되면은 증상은 좀 완화되는 경우가 있어요. 그래서 흡입기에 의존하는 삶을 살긴 하지만 그건 일시적인 해결책이고요. 개선이 잘 안 됩니다. 근데 이런 증상들이 패턴을 보이는 경우가 대체적으로 양방병원에서 이 1차, 2차, 3차 진료 기간을 거치면서 결국 치료에 실패해가지고 한의원에 오는 케이스에 해당이 됩니다. 그래서 이제 저는 이런 경우에 뭘 많이 쓰냐면은 이 한약에서는 요 마황이라는 성분이 있습니다. 요 마황이라는 성분을 함유한 한약을 처방시켜 줄 경우에 이런 손발이 차지면서 대체적으로 재채기, 콧물, 기침 이런 것에 고생을 하시는 분들이 개선되는 경향을 보입니다. 보통 이제 저희가 이 마황 같은 경우는요, 심정이 상당히 부담을 많이 줍니다. 그래서 이 먹고 나면 잠을 잘 못 잔다든가 아니면 가슴이 벌렁거리는 그런 체질들도 있거든요. 물론 이제 우리가 사상 체질에서 태음인에 해당되는 경우는 마황이 잘 맞는다고 해서 쓰긴 합니다만은 대체적으로 태음인을 할지라도 신경이 예민하신 분들은요, 이 마황을 못 써요. 그래서 일단 2, 3일 정도를 경과를 봐주죠. 그래서 봐서 어떤 증상이 완화가 된다든가 이랬을 때 이 마황이 들어있는 처방들을 한 3개월 정도 잠복시켜주는 방법을 통해서 해결하는 그런 방법들이 있습니다. 이 마황에 들어있는 에페드린 성분 같은 경우가 휴도에페드린이나 에페드린 성분 같은 것이 호흡기, 특히 비강이라든가 이 호흡기의 기관지 확장이라든가 이런 이 작용들을 하면서 이 몸 자체의 한기가 축적되어 있는 것을 밖으로 내몰 수가 있거든요. 그래서 그걸로 이제 증상을 개선시킬 수 있는데 이런 경우에 대체적으로 이제 흡입제라든가 항히스타민제 이런 복용을 했던 분들 그리고 흡입제로 투여했던 분들도 이걸로 이제 개선시키는 케이스들이 있습니다. 특히 어린 아이들 같은 경우에 이 마황 같은 경우를 물에 끓여가지고 끓인 증기를 쐬는 거죠. 그래서 흡입하는 방법을 가지고선도 개선되는 케이스들을 제가 임상에서 봤습니다. 자, 그런데 이 두 가지 방법으로 다 해결이 안 되는 분들이 있어요. 그러니까 경추 교정으로도 해도 해결이 안 되고 그다음에 마황제제를 투여를 했는데도 이걸로 해결이 안 되는 케이스들이 있습니다. 이런 경우에 아주 지독한 그 만성비염 케이스로서 가장 치료 기간이 오래 걸리는 케이스라고 할 수 있어요. 이 경우에 이제 제가 가지고 있는 비방을 하나 공개하고자 합니다. 자, 이 경우에 저는 아주 극단적인 처방을 써요. 이게 뭐냐 하면은 한약 중에서 가장 독하다라고 알려져 있는 성분들은 여기 사실 다 있다고 봅니다. 물론 뭐 이것보다 더 독한 약이 사실은 있습니다만은 일반적으로 초라든가 천호라든가 부자라든가 이 약들은요 일정 용량 이상을 먹게 되면 간독성으로 인해 사람이 사망할 수 있는 약들이에요. 그 성분은 아코니틴이라는 거예요. 근데 이 아코니틴이 이 증상을 치료하는데 상당히 좋은 효과를 해요. 그래서 저는 이제 천호초 부자를 함유한 한약을 처방을 사용합니다. 비록 이것이 이제 위험한 처방이긴 하지만은 대체적으로 아까 손발이 차고 그리고 이 대체적으로 순환이 안 되고 몸 자체가 잘 붓고 이런 분들에게
우선 선제 조건으로 처방할 수 있는 거예요. 대체적으로 이런 경우는 피하긴 해야 돼요. 얼굴에 열이 잘 달아오른다든가 이런 경우. 내가 열이 나가지고 내가 잠을 잘 못 잔다든가 뭐 눈이 뻘개진다든가 이런 증상들이 있는 분들은 물론 안 맞아요 원래. 그래서 그런 경우에는 이 처방될 수가 없는 거죠. 그것뿐만 아니라 이게 일정 용량 이상이 들어가게 되면은 아무리 몸이 찬사가 열기 때문에 못 견뎌요. 그래서 저는 이제 이것을 그 단계적인 처방을 가지고 활용하게 됩니다. 이 두 가지 제한이 있어요. 그래서 그걸 안전성을 이제 그것을 높일 수가 있는데 극미량을 투입하는 방법 중에서 하나가 뭐냐면 이 초약침. 약침에서 이 주사제로 투입을 합니다. 그러니까 혈위 주사라는 거죠. 주로 뭐 중환이라든가 반원이라든가 삼원교혈 이런 쪽의 혈에다가 약침을 주입해 주는 방법을 써요. 보통 한 사람당 약 한 2cc 정도를 투입을 하는데 한 혈자리에 약 한 0.5cc 정도로 투입을 해주는 그런 방법을 씁니다. 대체적으로 이제 그런 방법에 의해서는 초가 가지고 있는 아주 그 아포니트린의 극독한 약물 작용은 안 일어나요. 그러니까 이 자체 내에 희석되는 상황이었기 때문에 비교적 안전하게 체질이 안 맞더라도 큰 문제 없이 받아들이는 그런 작용을 일으킵니다. 근데 어쨌든 몸이 차면서 오는 분들은 이런 초약침을 사용했을 경우에 증상이 역시 바로 나는 코가 좀 개선됐다든가 몸이 좀 따뜻해졌다든가 손발의 순환이 좋아졌다든가 몸의 부위가 빠졌다든가 이런 그 증상들을 확인할 수가 있어요. 그리고 이제 두 번째 제가 선택하는 방법은 뭐냐면 내복약으로 쓰는 방법입니다. 주로 많이 쓰는 약은 뭐냐면은 천호, 초, 부자 이렇게 된 약들만 발효시켜서 환을 써요. 그래서 발효시키는 이유는 뭐냐면 아포니틴 성분의 약성을 좀 줄이려는 거죠. 그래서 발효 과정을 쓰고 거기에다가 이제 뭐 한 가지 더 처방해 준다면 이제 동충하초를 쓰는 방법을 씁니다. 이 동충하초가 매우 이 효과적인 윤폐 그리고 비염이라든가 면역력이 떨어져 있는 경우에 그것을 개선시켜 주는데 아주 탁월한 효과를 낸다. 제가 임상에서 사용해 보면은 이 동충하초라는 약은요 녹용에 버금가는 효과를 내요. 그리고 비염이 비록 비싸긴 하지만 대부분 알러지성 비염이라든가 알러지성 천식이 있는 경우에 녹용을 쓰게 되면 상당히 효과가 나는데 문제는 뭐냐 이게 좀 비싸고 많이 복용하기 좀 어려운 점이 있어요. 그런 점을 동충하초는 그거보다 조금 더 저렴한 비용으로 대체시켜 줄 수 있는 그런 효과를 낼 수가 있어요. 그래서 저는 이제 이런 체질 개선을 목적으로 한다 해가지고 한 3개월 정도의 기간을 가지고 3개월 정도의 기간을 가지고 안전하게 치료하도록 해 나가는 방법을 씁니다. 물론 이제 이런 방법을 쓰면서 초기에 한 1개월 정도는 잘 모른다는 분들이 많아요. 상당히 그 증상이 심하기 때문에. 그렇지만 이제 1개월 정도 이렇게 약력이 누적이 되게 되면은 현저하게 호흡기가 좀 편안해지면서 잠을 편안하게 잘 수 있다든가 몸의 부기가 빠져준다든가 손발이 찼던 게 다시 따뜻해진다든가 이런 증상이 같이 나타나겠죠. 그런 그 증상의 개선을 확인하면서 이게 좋아지는구나 확인을 해서 끝까지 치료로 해서 완치에 도달할 수 있게 되는 방법입니다. 자, 우리가 이제 알러지성 비염이 많은 화학약품에 의해 가지고 중독이 되어 있고 그걸 끊으면 안 된다고 생각하시는 분들, 나는 이제 이 방법 외에는 다른 방법이 없다고 생각하시는 분들은요, 한방 치료 방법에서 이런 방법들이 있다는 사실들을 좀 인지하시고 그런 치료를 한번 받아보시길 바랍니다. 사실 비염 자체가 1차 진료기간, 2차 진료기간, 3차 진료기간의 양방 치료를 거쳐서 한의원까지, 한의원이 사실 어떻게 보면 4차 진료기간에 가까운데 거기까지를 거쳤는데도 잘 안 난다고 생각하시는 분들은 이런 방법에 주목을 하시고 그리고 치료를 한번 시도해 보시길 바랍니다. 그러면은 여러분들이 아마 지금까지 치료했던 것과 다른 좀 더 빠른 효과 그리고 안전하게 회복되는 효과를 경험할 수 있게 될 겁니다. 자, 이상 강의를 마치겠습니다. 감사합니다.